హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. కొబ్బరి పాల రైస్ ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. ముందుగా కొబ్బరిని ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని మిక్సీలో వేసుకొని ఇలా పాలైతే తీసుకోవాలి. నెక్స్ట్ ఇందులో ఒక పెద్ద ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకోవాలి. బిర్యానీ దినుసులు వేసుకోవాలి. ఉల్లిపాయలు అలాగే పచ్చిమిర్చి వేసుకోవాలి. ఇవి బాగా ఫ్రై అవ్వాలి. కొంచెం కొత్తిమీర అలాగే పుదీనా వేసుకోవాలి. 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని గరిటెతో కలుపుకోవాలి. పాలైతే ఇలా కొలతలతో వేసుకోవాలి. గ్లాస్ బియ్యానికి గ్లాసున్నర పాలు అయితే పోసుకోవాలండి. మీరు తీసుకునే రైస్కి సరిపడా తీసుకొని ఇలా అయితే పాలు యాడ్ చేసుకోవాలి. ఇలా పాలన్నీ పొంగు వచ్చిన తర్వాత మనం కడిగి పక్కన పెట్టుకున్న బియ్యాన్ని అయితే ఇందులో వేసుకోవాలి. అంతేనండి, కొబ్బరి పాలన్నం అయితే రెడీ.